సో, అర్జున ఉవాచ మొదటి శ్లోక అర్జున చెప్పడంలో జరుగుతుంది. అర్జున చెప్పడం ద్వారా ఉంటుంది అని మనం చూస్తున్నాం. అర్జున ఉవాచ సన్యాసం కర్మణాం కృష్ణ పునర్యోగం చ సంససి యచ్ఛ్రేయయేతయోరేకం తన్మే బ్రూహి సునిశ్చితం. అర్జునుడు ఇలా చెప్తున్నాడు. ఓ కృష్ణ, మొట్టమొదట నీవు నన్ను పని అనగా కర్మ త్యాగం చేయమని చెప్పి, మరలా ఇప్పుడు భక్తితో పని చేయాలని ఉపదేశించుచున్నావు. సో రెండింటిలో ఏది ఎక్కువ ప్రయోజనకరంగా ఉంటుందో దయతో నాకు చెప్పుము. కదా! సో మనం చాలా చూసాం. ఒకటి సన్యసించి అంటే ఆ స్టేజ్‌లో యుద్ధం మిడిల్‌లో ఎళ్ళాక ఇంక అయింది అంతా అఫెక్షనేట్ అయిపోయాక అర్జున చెప్తారు. నాకేమొద్దు నేనెళ్ళిపోతాను. ఆ! నాకు ఈ జ్ఞానం ఇచ్చావు ఆత్మ జ్ఞానం. సో నేనెందుకు తపస్సు చేసుకోకూడదు. అప్పుడు భగవంతుడు చెప్తారు రైట్. పైన ఇంద్రియాలు అదుపు చేసినట్టుగా కనిపించినా లోపల లేశమాత్రమైన దాని గురించి ఆలోచిస్తే వాళ్ళని మనం కపటాచారి అంటాం కదా! సో దాని బదులు కర్మను చేస్తూ ఎలా చేయాలి? విష్ణు ప్రీతి కోసం కర్మను మనం ఉద్ధరించాలి. అదే చాలా శ్రేష్టమైనదని భగవంతుడు చెప్తారనమాట. సో ఇప్పుడు మళ్ళీ చెప్తారు అలా చేస్తూ మనం భక్తిలో మనం భగవంతునికి భక్తిలో మనం ముందుకు వెళ్ళాలని చెప్తాం కదా! నిన్న మనం చాప్టర్స్‌లో అంతా డిస్కస్ చేసాం. సో ఇప్పుడు మళ్ళీ అడుగుతుంది రెండిట్లో ఏది ఎక్కువ ప్రయోజనకరంగా ఉంటుందో మళ్ళీ చెప్పు. సో మళ్ళీ నాకు కన్‌ఫ్యూజ్ అయింది. సో మళ్ళీ నాకిప్పుడు క్లియర్‌గా నువ్వు చెప్పు ఓ కృష్ణ అని అర్జున అడుగుతున్నాడు. సో షుడ్ ఐ స్టాప్ సోయింగ్ ద ట్రీ? అంటే నేనసలు బీజమే వేయకూడదా? చెట్టు నాటడమే అనే యాక్టివిటీ నేను చేయకూడదా? అంటే కర్మ అదొక పని కదా! మనము చెట్టు నాటాలంటే ఫస్ట్ బీజాన్ని మనం వేసి దాన్ని వాటర్ పోస్తే దాంట్లోంచి చిన్న మొలకొస్తుంది. సో అలా పోస్తుంటే అది పెద్దగా పెరుగుతుంది కదా! సో అదే మానేయాలా? అంటే యాక్టివిటీనే మానేయాలా? లేకపోతే షుడ్ ఐ స్టాప్ ఎక్స్‌పెక్టింగ్ ద ఫ్రూట్? అంటే యాక్టివిటీ చేశాను. ఇప్పుడు చెట్టు పెంచుతున్నామంటే దాని రిజల్ట్ మనం ఏం ఎక్స్‌పెక్ట్ చేస్తాం? ఫ్రూట్ చెట్టు అయితే దాని నుంచి ఫ్రూట్ రావాలి. ఫ్లవర్స్ చెట్టు అయితే ఫ్లవర్స్ రావాలి. లేదు వెజిటబుల్స్ చెట్టు గ్రో చేశామనుకోండి ప్లాంట్స్ ఏం ఎక్స్‌పెక్ట్ చేస్తాము? వెజిటబుల్స్ దాని నుంచి రావాలని ఎక్స్‌పెక్ట్ చేస్తాం. అవునా? అంతే కదా! సో ఏదైనా మనం ఒక రిజల్ట్ ఎక్స్‌పెక్ట్ చేసి పని చేస్తున్నాం. సో అర్జున్ అడుగుతున్నారు అంటే యాక్టివిటీనే చేయకూడదా? యాక్టివిటీ చేసినా దాని రిజల్ట్ ఎక్స్‌పెక్ట్ చేయకూడదా? ఇది మళ్ళీ అర్జునకి డౌటొచ్చింది. సో మళ్ళీ ఇలా అడుగుతున్నాను. సో శ్రీ భగవాన్ ఉవాచ. హోప్ అందరికి నా వాయిస్ వినిపిస్తుందనుకుంటా. ఓకే కదా మాతాజీ ఇప్పుడు వాయిస్? హరే కృష్ణ. వినిపిస్తుంది ఓకే మాతాజీ. మాతాజీ. వినబడుతుంది మాతాజీ. ఓకే. వినపడుతుందండి. ఓకే. హరే కృష్ణ. శ్రీ భగవాన్ ఉవాచ సన్యాస కర్మ యోగశ్చ నిశ్రేయసకరావుభౌ తయోస్తు కర్మ సన్యాసాత్ కర్మయోగో విశిష్యతే. శ్రీకృష్ణ భగవానుడు ఇలా ఆన్సర్ చెప్తున్నారు. కర్మ సన్యాసం అంటే పని త్యాగము. సన్యాసం అంటే త్యజించేయడం, వదిలివేయడం అన్నమాట. సో అందుకే కర్మ సన్యాసము మరియు భక్తిలో పని చేయడము 2 కూడా మోక్షదాయకమే. 2 కూడా మంచిదే. కానీ రెండిటిలో పనిని త్యజించడం కంటే భక్తి సేవలో పని చేయడం మంచిది అని భగవంతుడు చెప్తున్నారు. 2 శ్రేష్టమైనవే. కానీ కర్మయోగం లో మనం ఉంటూ భక్తి సేవలో పని చేస్తే ఇంకా అది మంచిది అని చెప్తున్నారు. ఎందుకంటే సన్యసించడము బెస్టే. కాకపోతే దానికొక ప్రాసెస్ ఉంది. మనం వర్ణాశ్రమ పద్ధతి చూసాం కదా! సో మనకు బ్రహ్మచర్య ఆశ్రమం వస్తుంది. తర్వాత గృహస్థాశ్రమం, వానప్రస్థాశ్రమం అండ్ దెన్ సన్యాసాశ్రమం. అంటే స్టేజ్ బై స్టేజ్ వెళ్ళాలన్నమాట. అంతేగాని ఇప్పుడు సడెన్‌గా ఏదైనా వైరాగ్యం స్టేట్‌లో ఎక్కువ బాధలో డిప్రెస్డ్ అయినప్పుడు ఓకే అయింది. నా చాత అవ్వదని వదిలేసి వెళ్ళటం కాదు. అలా వదిలేసి వెళ్ళే వాళ్ళు మళ్ళీ దే హావ్ టు కమ్ బ్యాక్. ఎందుకంటే వాళ్ళ ఇంద్రియాల్ని పూర్తిగా కంట్రోల్ చేసుకునే స్టేట్‌లో ఉండిండరనమాట. సో అందుకే అలా వెళ్ళడం కరెక్ట్ కాదు. అందుకే దాని బదులుగా భక్తి సేవలో ఉంటూ కర్మయోగాన్ని అర్థం చేసుకుంటూ విష్ణు ప్రీతి కోసం చేయడము మంచిది అని ఇక్కడ మళ్ళీ భగవంతుడు మనకు చెప్తూ ఉన్నారు. సో వైరాగ్యం ఇక్కడ ఇంకొకటి చెప్తారనమాట. అంటే శ్మశాన వైరాగ్యం అని చూస్తాం. అంటే యమధర్మరాజు వాళ్ళు అంటే పాండవులు ఒకసారి వాళ్ళు వనవాసం వెళ్తారు. సో వనవాసం వెళ్ళినప్పుడు వాళ్ళు వాటర్ కోసమని మొదటిగా ఆహ్, వాళ్ళ మన ధర్మరాజు వాళ్ళ వాళ్ళ తమ్ముళ్ళు వెళ్తారనమాట పాండవులు. సో వన్ బై వన్ వెళ్తారక్కడ. సో ఫస్ట్ వాటర్ తీసుకురావడానికి నకుల సహదేవులు వెళ్తారు. సో వాళ్ళది రారనమాట. ఎంతసేపటికి తిరిగి రారు. తర్వాత భీముడు వెళ్తారు. తర్వాత అర్జున వెళ్తారు. ఎవరు రారు వెనక్కి తిరిగి వాటర్ తీసుకొని. లాస్ట్‌గా ధర్మరాజు వెళ్తారు. ఏమైంది? ఏదో ఆపద వచ్చింది. సో ఇప్పుడు నేను వెళ్ళాలి అని చెప్పి వెళ్తారనమాట. సో వెళ్ళి అక్కడ చూస్తే అందరూ పడిపోయి ఉంటారు. సో అక్కడ సరస్సు ఏమో కొంచెం మాయలాగా కనిపిస్తుంది వాళ్ళకి. అందుకే ఇమ్మీడియేట్‌గా వాళ్ళు ప్రే చేసి అడుగుతారు. సో ఎవరైనా ఉందా? నాకు కనపడట్లేదు. దయచేసి నా ముందు ప్రత్యక్షం అవ్వండి అని అడుగుతారు.
సో ఇది షార్ట్‌గా చెప్తున్నాను నేను. సో ప్రత్యక్షమై అడిగినప్పుడు అడగమని వాళ్ళు రిక్వెస్ట్ చేస్తారు. ఎవరు? యుధిష్ఠిర్ మహారాజ్. సో అప్పుడు అక్కడ యక్షరాజు అని ఉంటారంట. ఆ యక్షుడు వాళ్ళకు ప్రత్యక్షమై చెప్తారు. సో వీళ్ళందరూ నా పర్మిషన్ లేకుండా వాటర్ తీసుకెళ్తున్నారు. సో అందుకే వాళ్ళకిలా పనిష్మెంట్ అనేది నేను ఇచ్చాను. సో నువ్వు వాటర్ తీసుకెళ్ళాలంటే మొదటిగా నా ప్రశ్నలకు సమాధానం చెప్పాలని చాలా చాలా క్వెషన్స్ అడుగుతారు. సో దాన్లకు ధర్మరాజు అదే యుధిష్ఠిర మహారాజు వాళ్ళకి ఆన్సర్స్ ఇస్తారు. సో దాంట్లో వాళ్ళేంటంటే ఒక ప్రశ్న ఏంటంటే ఇలా ఉంటుందనమాట. అంటే ఈ లోకంలో అత్యంత వింతైనది ఏంటి? అని అడిగినప్పుడు ఆహ్, యుధిష్ఠిరుడు వాళ్ళకిలా సమాధానం చెప్తారు మహారాజు. ఏంటంటే అందరికీ తెలుసును ఎప్పుడో ఒకసారి మనం వెళ్ళిపోవాలి అని. ఇక్కడ అందరూ టెంపరరీ, పర్మనెంట్‌గా ఉండడానికి ఎవరు రాలేదు కదా! మనకు కూడా అందరికీ తెలుసది. టెంపరరీ అని. మనం పర్మనెంట్ కాదని తెలుసు. కానీ ఎవరైనా మన పెద్దవాళ్ళు వాళ్ళ దేహాన్ని వదిలేసింటారనుకోండి, వాళ్ళు మరణించింటారనుకోండి, ఎంతో దుఃఖిస్తాం. మన తల్లిదండ్రులవ్వచ్చు, మన తాత వాళ్ళవ్వచ్చు. సో, ఎంతో దుఃఖిస్తాం మనం కదా! ఆ టైంలో మనకెంత బాధ ఉంటుందంటే, వాళ్ళు లేకుండా నేనెలా బ్రతకాలి అనే స్టేజ్‌లో వచ్చేస్తాం కదా! కంప్లీట్‌గా వాళ్ళతో మనం అటాచ్డ్ స్టేట్‌లో ఉంటాం కాబట్టి, మనకెక్కువ బాధ అనేది కలుగుతుంది. సో, ఆ టైంలో బాధ ఎంతుంటుందంటే, వాళ్ళని శ్మశానం తీసుకువెళ్ళి ఆ కర్మలు చేసేటప్పుడు మనకు ఈ జీవితం మీద విరక్తొస్తుంది. కదా! జీవితం మీద విరక్తొచ్చి అప్పుడు అందరూ ఒక్కొక్కరు ఒకలాగా మాట్లాడతారు. ఇంతే అందరూ మనల్ని ఓదార్చే వాళ్ళు కూడా బాధతో మనల్ని ఓదార్చడానికి ఇలా చెప్తూ ఉంటారు కదా! ఎవరు శాశ్వతం కాదు ఇక్కడ అందరూ వెళ్ళాల్సిన వాళ్ళమే. సో, ఆ టైంలో అందరికి రియలైజేషన్ ఒస్తుంది. దాన్ని గుర్తు కూడా తెచ్చుకుంటారు. ఓకే. సో, అందరూ వెళ్ళిపోవాల్సిన వాళ్ళమే. ఎవరు ఇక్కడ పర్మనెంట్‌గా ఉండేవాళ్ళం కాదని ఓదార్చడానికి ఇలా రకరకాలుగా మనకు చెప్తూ ఉంటారు. ఈవెన్ మనకు తెలుసు ఆ స్టేజ్‌లో ఉన్న వాళ్ళకిను తెలుసును. బట్ ఏంటంటే మళ్ళీ వైరాగ్యం శ్మశానం నుంచి వెనక్కి వచ్చి, మళ్ళీ ఆ రోజులు గడిచాక వాళ్ళ నిత్య జీవితంలో పడిపోయాక ఇది అందరూ మర్చిపోతారు. అందరూ మర్చిపోయి మళ్ళీ వాళ్ళ రెగ్యులర్ లైఫ్‌లో మళ్ళీ విషయ వాంఛల ఆహ్, విషయ కోరికల మీద వాళ్ళ మనస్సు మళ్లుతుంది. మళ్ళీ దాన్ని అనుభవించడానికి వాళ్ళు కర్మలు చేస్తూ మళ్ళీ అది మర్చిపోతాం. రైట్? సో, ఇదొక పెద్ద వింతైన విషయమని రాజు వాళ్ళకు చెప్తారనమాట. సో, అందుకే దీన్ని శ్మశాన వైరాగ్యం అంటాం. అంటే ఈ వైరాగ్యం ఓన్లీ శ్మశానంలో ఉన్నంత వరకే మనకొస్తుందనమాట. మళ్ళీ బయటకొచ్చాక యథామామూలు. ఆ విషయం తెలీదా అంటే తెలుసు, అందరికీ తెలుసు. కానీ ఎక్కువగా దాని మీద ధ్యాస పెట్టమనమాట. సో, అలా మనకి సన్యాస వైరాగ్యం అని చెప్తారు. సో, అందుకే మనకేదైనా బాధ ఉన్నప్పుడు, డిప్రెస్డ్ వచ్చినప్పుడు వెళ్ళిపోదాం అనుకుంటామనమాట. ఈ భరించలేను కాదు, భరించాలి, ఓపిక పట్టాలి. సో, దానివల్ల మనకి వైరాగ్యం వస్తుంది. ఇదేంటి ఈ జీవితం అని. కానీ ఓర్చుకోవాలి. అందుకే భగవంతుడు చెప్పినప్పుడు అర్జున అడిగారు. అసలు యాక్టివిటీని చేయకూడదు, యాక్టివిటీ రిజల్ట్ ఎక్స్‌పెక్ట్ చేయకూడదు అని అడిగినప్పుడు భగవంతుడు చెప్తున్నారు. చెయ్యి ఈ పని. బట్ డూ ఇట్ ఫర్ మీ అండ్ ఐ విల్ టేక్ కేర్ ఆఫ్ ద ఫ్రూట్ ఫర్ యూ. ఆ రిజల్ట్ ఫలితం ఏమి నీకెలా ఇవ్వాలని నాకు వదిలేయి. నా కోసం నువ్వు పని చెయ్యి. నా కోసం నువ్వు నీ కర్తవ్యాన్ని నిర్వహించు అని భగవంతుడు ఇక్కడ చెప్తూ ఉన్నారు. సో, ఇక్కడ చూస్తే హ్మ్. సో, ఒక డివోటీ అండ్ నాన్ డివోటీ వాళ్ళ భావన ఎలా ఉంటుంది? సో, ఈ జీవితంలో మనకు లభ్యమయ్యే ప్రతిదీను భగవంతుడి ప్రసాదమే. ఓకే. ఈవెన్ మనం మనీ మనం మనీ ఎర్న్ చేస్తున్నా చాలామంది ఏమనుకుంటాం నాది నేను ఇంట్లో ఫ్యామిలీలో కూడా చూస్తే హస్బెండ్స్ చేస్తుంటే కొంత డామినేషన్ ఉన్నవాళ్ళు చూస్తే ఈవెన్ లేడీస్ డామినేషన్ ఉన్న ఫ్యామిలీస్ చూస్తే వాళ్ళొకళ్ళు ఎర్న్ చేస్తున్నట్లయితే వాళ్ళు అంటుంటాం. నేను సంపాదిస్తున్నాను. నేను కష్టపడి సంపాదిస్తున్నాను. నా మనీ అని చెప్పే మాట కూడా మనం అక్కడక్కడ వింటూ ఉంటాం కదా! సో, యాక్చువల్‌గా ఏదొచ్చినా కూడా అది మనకు భగవంతుని మెడిసిన్. ఈవెన్ ఎడ్యుకేషన్ కూడా. మనం ఎలా చదువుతున్నామో కొంతమంది బాగా చదువుకుంటారు. కొంతమంది సరిగ్గా చదువుకోరు. ఎవ్రీథింగ్ డిపెండ్స్ ఆన్ దేర్ అసోసియేషన్ అగైన్. వాళ్ళ చుట్టూ ఉన్న వాళ్ళ ప్రభావం వాళ్ళ మీద చాలా ఎక్కువగా ఉంటుంది. సో, ఎంత కష్టపడి మనం చదువుకొని జాబ్‌లో చేరినా, ఎర్న్ చేసినా ఇదంతా గాడ్ మెడిసినే కదా! ఎంత కష్టపడి చదువుకున్నా జాబ్ రావాలంటే ఊరికే వస్తుందా? ఈవెన్ అఫ్‌కోర్స్ మనం కష్టపడుతున్నాం. చాలా మంది వినే ఉంటాం. లక్ ఉండాలి అని చెప్తారు కదా! లక్ ఉండాలి. లక్ లేకపోతే ఏమీ రాదు. కొంతమంది ఎంత ట్రై చేసినా జాబ్ రాదు. సో, వాళ్ళకంటూ ఉంటారు లక్ ఉండాలి. లేకపోతే రాతలో రాసుండాలి. అప్పుడైతేనే వస్తుంది. లేకపోతే రాదని కూడా చెప్తూ ఉంటారు కదా! సో, భగవంతుని కరుణ ఉంటేనే ఏదైనా మనం కష్టపడినా కూడా భగవంతుని కరుణ లేకపోతే మనకేది లభ్యం అవ్వదండి.
సో, అందుకే ఈవెన్ మనకింత జాబొచ్చింది, మనం మంచిగా పని చేస్తున్నాం, ఎర్న్ చేస్తున్నామంటే కూడా అది గాడ్స్ మెర్సీ. సో, డివోటీ ఒక ప్యూర్ భక్తుడి భావన అనుకుంటారు వాళ్ళు. ఇదంతా నాకు భగవంతుని మెర్సీ, భగవంతుడు ప్రసాదిస్తున్నారని అనుకుంటారు. అదే ఒక నాన్ డివోటీ వాళ్ళ భావన ఎలా ఉంటుంది? ఇది నేను సంపాదిస్తున్నాను, నాది అనే భావన ఉంటుంది. మనం చూసాం ఇంతకుముందు కూడా మిథ్యా అహంకార భావనలో అందరం ఉంటాం. మిథ్యా అహంకారం అంటే ఏంటి? నేను ఈ బాడీనే నేను, నాది నేను అన్న భావననే మనము మిథ్యా అహంకారం అని చెప్తాము. నిజమైన అహంకారం అంటే ఏంటి? దానికి అపోజిట్‌గా ఉంటది. అంటే మనము ఎవరో మనం తెలుసుకున్నాం కదా! వి ఆర్ సోల్స్. వి ఆర్ స్పిరిట్ సోల్స్. మనం భగవంతునిలో పార్ట్ అన్నమాట. అంశలం. సో, ఇది అందుకే మనమందరం భగవంతుని సేవకులమన్నమాట. సో, భగవంతుడు సుప్రీం ఎంజాయర్. మనందరం అతని సేవకులం. ఇలా ఒక భావన ఉండేది. ఇది రియల్ అయిన అహంకారం అన్నమాట. సో, ఆ అహంకారంలో మనం ఉండాలి. అహంకారం అనేది ఉంటుంది. జన్మ వచ్చిన తర్వాత. కాకపోతే అది ఎలా ఉండాలి? నిజంగా నిజమైన ఒక రియల్ అహంకారంతో మనము మన జీవితాన్ని గడపాలని చెప్తూ సో, ఒక డివోటీ వాళ్ళు ఇలానే అనుకుంటారు. నేను సంపాదిస్తున్నా, ఎంత సంపాదించినా అది భగవంతుని కరుణ వల్లనే నాకది లభ్యమవుతుంది. ఇంకా చెప్తారు మనం ఎంత సంపాదిస్తేనో దాంట్లో కొంత భాగం భగవంతుని కోసము, భగవంతుని భక్తుల కోసం కొంత వెచ్చించాలి. అంటే పుణ్యకార్యాలు చేయడానికి దాన్ని మనం వినియోగించాలన్నమాట. భగవంతుని సేవలో దాన్ని మనం వినియోగించాలి అని చెప్తారు. ఎందుకంటే అంతా భగవంతుడు ఇస్తున్నారు కదా! సో, భగవంతుని ఇచ్చినప్పుడు ఫస్ట్‌గా అది మనం భగవంతునికి అర్పించాలి. నిన్న మనం చూసాం ఫుడ్ విషయంలో ఏదైనా ఈ నేచర్‌లో మనకి లభ్యమయ్యే ప్రతిదీను భగవంతుడే ప్రసాదించింది. సో, దాన్ని తీసుకునేటప్పుడు ఫస్ట్ మనం భగవంతునికే ఇవ్వాలి. లేకపోతే ఎలా అంటున్నారు ఒక దొంగ. సో, వి ఆర్ దొంగలమనమాట. థీఫ్ మనం అన్ని దొంగలిస్తున్నామని నిన్న అధ్యాయంలో మనం చూసాం. సో, మొదటిగా మనం భగవంతునే దానికి సమర్పించాలి. సమర్పించి మనం దాన్ని ఒక ప్రసాదంలాగా తీసుకోవాలి. ఈవెన్ మనీ కూడా అంతే. తీసుకుంటున్నప్పుడు భగవంతునికి ప్రసాదించి మళ్ళీ మనం తీసుకుంటున్నప్పుడు దాంట్లో కొంత భాగము మనం భగవంతుని కోసం ఖర్చు పెట్టాలనమాట. కొంత సెపరేట్‌గా పెట్టాలి ఎవ్రీ మంత్. సంపాదన వచ్చినప్పుడంతా దాన్ని కొంచెం మనం సెపరేట్‌గా పెట్టి భగవంతుని సేవలో దాన్ని మనం వినియోగించాలి. స్నేహ స నిత్య సన్యాసి యో న ద్వేష్టి న కాంక్షతి నిర్ద్వంద్వో హి మహాబాహో సుఖం బంధాత్ ప్రముచ్యతే. తన కర్మఫలాలను ద్వేషించని వాడు, కోరని వాడు నిత్య సన్యాసి. సో, కర్మ ఫలాలను మనము కోరకూడదు. రైట్? మన ఫలాన్ని మనం ఎక్స్‌పెక్ట్ చేయకూడదు. అండ్ అలాగనే ఏ రిజల్ట్ ఇచ్చినా భగవంతుడు దాన్ని మనం ద్వేషించకూడదు. అయ్యో! నాకిలా ఎందుకొచ్చావు దేవుడా! అని దాన్ని ద్వేషించకూడదు. ఎలా వచ్చినా దాన్ని మనం ఒక పాజిటివ్ వేలో యాక్సెప్ట్ చేయాలి. అలాంటి వాళ్ళని ఏం చెప్తున్నాము? నిత్య సన్యాసి. సో, వాళ్ళు ఇక్కడ ఫ్యామిలీ లైఫ్‌లో ఉంటున్నా కూడా వాళ్ళు నిత్య సన్యాసుల కిందకే వస్తారనమాట. ఓ మహాబాహువులు కలిగిన అర్జున! సకల ద్వంద్వాల నుండి విడివడిన అలాంటి వ్యక్తి సులభంగా భవబంధాల నుంచి విముక్తి పొందుతాడు. ద్వంద్వాలు ఈ భౌతిక ప్రపంచం ఎలా ఉంటుంది? ద్వంద్వాలతో కూడి ఉంటుంది. అంటే పెయిరింగ్ ఉంటుంది. అంటే లైక్ సుఖం, దుఃఖం, ఆహ్, సక్సెస్, ఫెయిల్యూర్. సో, ఇలా అన్ని పెయిర్స్‌లో ఉంటాయి. పాజిటివ్ ఉంటే దానికి అతుక్కునే నెగటివిటీ కూడా ఉంటుందనమాట. ఒకటి పోతే ఒకటి ఇలా రొటేట్ అవుతూనే ఉంటాయన్నమాట. ఒకటే పర్మనెంట్‌గా ఉండదు. అందుకే ఈ భౌతిక ప్రపంచం చెప్తాము దుఃఖాలయం. ఇదేం చేత ఇక్కడ అంతా దుఃఖంతోనే నిండి ఉంటుంది. మనం అనుకుంటున్నాం సుఖం, సుఖం అని. కానీ అది కూడా దుఃఖానికే దారి తీస్తుందనమాట. సో, ఇది అంతా దుఃఖాలయం అని చెప్పాలి. ఇది ఎలా చెప్తాము ఈ దుఃఖాలయం అశాశ్వతం. ఇది శాశ్వతమైనది కాదు. అవును ఉంది ఇక్కడ. బట్ ఇది శాశ్వతమైనది కాదు. శాశ్వతమైనదంటే స్పిరిచ్యువల్ వరల్డ్ అని చెప్తారు. సో, దుఃఖాలయం అంటే హ్మ్. దుఃఖాలయం అశాశ్వతం అని చెప్తారు. సో, ఇలా ఇక్కడంతా ద్వంద్వాలతో ఉంటుంది. సో, ఈ ద్వంద్వాల నుంచి ఎవరైతే విడిపడి ఉంటారో, సో, వాళ్ళు ఈ భవబంధాల నుంచి సులభంగా సెపరేట్ అయిపోయి వాళ్ళు ముక్తిని పొందుతారని ఇక్కడ భగవంతుడు చెప్తున్నారు. వైరాగ్యం యొక్క సరైన అవగాహన. సో, దీనికన్నా ముందు ఇక్కడ ఒక స్లైడ్ చూస్తాము. అంటే మనము నవవిధ భక్తి అని చూస్తాం. సో, భక్తిలో మనకు ప్రహ్లాద్ మహారాజ్ వాళ్ళు చాలా ఇలా 9 వేస్ ఆఫ్ భక్తి గురించి ఎక్స్‌ప్లెయిన్ చేస్తారు. సో, మనకు 9 వేస్ ఆఫ్ భక్తి. దీంట్లో 9 వేస్ చేసేవాళ్ళు చేయొచ్చు. లేకపోతే ఒక్క వే అయినా భగవంతుడు చెప్తారు. ఒక్క వేలో అయినా మనము దీన్ని స్వీకరించవచ్చు. లైక్ శ్రవణం, కీర్తనం, స్మరణం, పాదసేవనం.
అర్చనం, వందనం, దాస్యం, సఖ్యం, ఆత్మ నివేదనం. సో, శ్రవణం అంటే వినటం. కీర్తనం అంటే చాంటింగ్. భగవంతుని నామాలు మనం రిమెంబరింగ్ అంటే దాని స్మరణ మనసులో అనునిత్యం స్మరణ చేస్తూ ఉండడం. అండ్ పాద సేవనం అంటే భగవంతుని పాదాలు స్మరిస్తూ సేవ చేస్తూ ఉండడం. అండ్ అర్చనం అంటే భగవంతుని అర్చన చేస్తూ మనము భగవంతుని పూజ చేయడం. అండ్ వందనం అంటే వందనాలు అర్పించడం అన్నమాట. అనునిత్యం భగవంతుని ధ్యానంలో. అండ్ దాస్యం అంటే శరణాగతి వేడటం. కంప్లీట్‌గా వాళ్ళ కోసమే మన లైఫ్‌ని లీడ్ చేస్తామనమాట. సాఖ్యం అంటే ఒక ఫ్రెండ్ లాగా ఇప్పుడు చూస్తే అర్జున చూపిస్తున్నారు. సాఖ్య భావన. ఆ! ఒక ఫ్రెండ్ లాగా భగవంతుడిని మనం సేవించడం. అండ్ ఆత్మ నివేదనం అంటే కంప్లీట్‌గా మనం భగవంతుని మన ఆహ్, బాడీ అండ్ సోల్‌ని కంప్లీట్‌గా మన ఆత్మని సమర్పించడం. అంటే దీనికి బలి మహారాజు అని చెప్తారనమాట. బలి మహారాజు కంప్లీట్‌గా వాళ్ళ ఆత్మని నివేదించుంటారు భగవంతుడికి అని చెప్తారు. ఇలా నవవిధ భక్తిలో మనం ఏదైనా చేయొచ్చు. కానీ మనం మెయిన్‌గా చూస్తే మనం ఈ కలియుగంలో శ్రవణం, కీర్తనం, స్మరణం ఈ మూడిటి మీద ఎక్కువగా ఫోకస్ చేస్తాం. అంటే శ్రవణం, కీర్తనం, స్మరణం అంటే హియరింగ్ భగవంతుని లీలలు వినాలి, వింటూ ఉండాలి అనునిత్యం మనం. కీర్తన, సంకీర్తన చేయాలి. మనం చూసాం. మనం హరినామ సంకీర్తన చేస్తూ ఉంటే ఎ ఎట్లా ఉంటుందంటే మనం చూసాం నేను ఎగ్జామ్‌లో ఒక ఏసీ ఏసిన రూమ్‌లో సమ్మర్ సీజన్‌లో ఏసీ ఏసిన రూమ్‌లో కూర్చుంటే ఆ సమ్మర్ వేడి తాలూకా ఎఫెక్ట్ ఆ రూమ్‌లోకి రాదు. సిమిలర్‌లీ అలాగనే హరినామ సంకీర్తన చేసే వారి ఇంట్లో అంటే కలియుగ ప్రభావం అనేది నిల్‌గా, జీరోగా ఉంటుందన్నమాట. అంటే హరినామ సంకీర్తన ఇంట్లో అందరూ కూర్చొని అసోసియేషన్‌లో అందరూ అసోసియేటెడ్‌గా కూర్చొని కలిసి హరి నామాల్ని మనం సంకీర్తన చేయాలి. అండ్ అనునిత్యం చాంటింగ్ చేయాలి. అండ్ భగవంతుడిని మనం మనసులో అనునిత్యం తలుస్తూ ఉండాలి. ఏ పని చేసినా కూడా మనం ఇలా చేస్తూ ఉంటే మనము భగవంతుని సేవ అనునిత్యము చేసిన వాళ్ళము అవుతామనమాట. సో, ఇలా నవవిధ భక్తి అని ప్రిస్క్రైబ్ చేయబడ్డాయి. దాంట్లో మనం అన్నీ చేయకపోయినా కనీసం శ్రవణం తీసుకున్నా కూడా అది పర్ఫెక్ట్‌గా ఆచరిస్తేనే కూడా మనము భక్తి సేవలో చాలా ముందుకు వెళ్తామనమాట. సో, ఇక్కడ అంబరీష్ మహారాజు స్టోరీ ఉంది. సో, అంబరీష్ మహారాజు చాలా పవర్‌ఫుల్ కింగ్. ఈ ఈ భూమండలాన్నంతా వాళ్ళు ఏలుతారనమాట. ఒకానొక టైంలో. సో, వాళ్ళేంటంటే వాళ్ళకి తెలుసు. వాళ్ళు పూర్ణ జ్ఞానవంతులు. వాళ్ళకి ఎంత సంపద ఉన్నా వాళ్ళకి లేనిదంటూ ఏది లేదు. అయినా కూడా వాళ్ళకి తెలుసు ఇవంతా టెంపరరీ. సో, శాశ్వతమైన ఆనందం ఏంటో కూడా వాళ్ళకి తెలుసు. అందుకే అంటారు వాళ్ళు భగవంతుడిని ఈ నవవిధ రకాల భక్తిలో వాళ్ళు భగవంతుడిని సంతృప్తి పరిచింటారు భగవంతుడు. సో, అది ఇక్కడ చెప్తారు వాళ్ళెలా చేశారని కొంత ఉంది. హరే కృష్ణ. సో, సో వాళ్ళ అంబరీష్ మహారాజు ఎలా భక్తి సేవ చేసేవాళ్ళంటే, అంబరీషుడు మనస్సును శ్రీకృష్ణ పాదారవింద ధ్యానమునందు, వాక్కులను ఆ దేవదేవుని గుణకీర్తనమునందు అంటే వాక్కునంటే ఆ గుణ కీర్తనాలను పొగుడుతాం కదా! సో, వాక్కుని అలా వాళ్ళు వినియోగించేవాళ్ళు. కరములను హరిమందిర మార్జనమునందు, కర్ణములను శ్రీకృష్ణుడు పలికిన పలుకులను లేదా శ్రీకృష్ణుని గూర్చి పలికిన వాక్కులను వినుటయందు వినియోగించెను. ఈ ఆ భాగవతుడు నేత్రములను శ్రీకృష్ణుని అర్చామూర్తిని, శ్రీకృష్ణ మందిరములను, మధుర బృందావనము వంటి శ్రీకృష్ణ స్థానములను దర్శించుటయందు నెలకొల్పెను. అతడు స్పర్శను కృష్ణ భక్తులను స్పృశించుటయందు అనగా భగవదర్పితమగు తులసీ దళములను ఆఘ్రానించుటయందు, రసనమున భగవత్ ప్రసాదమును ఆస్వాదించుటయందు, పాదములను అంటే పాదాలను హరిమందిర క్షేత్ర పర్యటనమునందు, శిరమును శ్రీహరి చెంత మొక్కుటయందు, కోరికలను ఋషికేశుని సేవయందు 24 గంటలు నిలిపెను. నిజమునకు స్వీయేంద్రియ భోగమునకంటే తన స్వంత ఇంద్రియ భోగమునకు అతడేదీను కోరలేదు. సర్వేంద్రియములను అతడు భగవత్ సంబంధముగు కార్యక్రమములలో నిలిపి భక్తి యోగమున నెలకొలెను. కృష్ణానురక్తిని పెంపొందించుకొని భౌతిక వాంఛల నుండి పూర్తిగా బయటపడుటకు ఇదియే మార్గము. సో, మన బాడీ పార్ట్స్ అన్నిటిని కృష్ణ భక్తి భావనలో వాళ్ళు నెలకొల్పారు. సో, మనం కూడా అలాగనే ఈ భక్తిలో ముందుకు నడవాలన్నమాట. సో, అలా వాళ్ళు చేస్తూ భక్తి సేవ చేస్తూ ఉన్నప్పుడు భగవంతుడు విష్ణుమూర్తి చాలా ప్రసన్నులవుతారు. సో, అయ్యి వాళ్ళకు సుదర్శన చక్రాన్ని వాళ్ళు ప్రసాదిస్తారు. సో, వాళ్ళు దాన్ని పూజ చేస్తూ ఉంటారు.
సో, ఒకసారి ఏమవుతుందంటే వాళ్ళు ఏకాదశి వ్రతం ఫాలో చేస్తుంటారు. సో, అయింది ఏకాదశి రోజు వాళ్ళంతా ఉపవాసించారు. నెక్స్ట్ డే ద్వాదశి వచ్చింది. సో, ద్వాదశి వచ్చినప్పుడు వాళ్ళు ఆ రోజు చేయాల్సిన పూజాది కార్యక్రమాలన్నీ ఫినిష్ చేసుకొని, బ్రాహ్మణులకి ఇయ్యాల్సిన దానాలు చేసి, వాళ్ళకు తగిన విధంగా సత్కారాలు చేసి, అన్ని బహుమతులు వాళ్ళకి బ్రాహ్మణులకు సమర్పిస్తారు. సో, ఇదంతా అయింది. ఇంకా పారాయణ టైం అయితుంది. వెళ్లి వాళ్ళు భోజనాన్ని స్వీకరించాలి. ఎందుకంటే, ఆ పారాయణ టైంలో వాళ్ళు ఉపవాసం ఉంటారు కాబట్టి దాన్ని బ్రేక్ చేయాలన్నమాట. సో, వాళ్ళేదైనా ఆ టైంలో స్వీకరించాలి. సో, ఆ టైంలో స్వీకరించడానికి వాళ్ళు అలా వెళ్ళినప్పుడు ఆహ్, వెళ్తూ ఉన్నప్పుడు దుర్వాస ముని వాళ్ళ శిష్యులతో అక్కడికి వస్తారనమాట. సో, దుర్వాస ముని అక్కడికి రాంగానే వాళ్ళని సాదరంగా ఆహ్వానించి వాళ్ళని భోజనానికి రమ్మని ఆహ్వానిస్తారనమాట. ఆహ్వానించినప్పుడే దుర్వాసములు చెప్తారు. మేము వెళ్లి స్నానాలన్నీ చేసి వస్తాం. ఓకే. అవన్నీ పూర్తి చేసుకొనొస్తామని వాళ్ళు నదీ తీరానికి వెళ్తారు. సో, వెళ్ళినప్పుడు ఇక్కడ రాజు వెయిట్ చేస్తూ ఉంటారు. అంబరీష్ మహారాజు వాళ్ళ కోసం వెయిట్ చేస్తారు. సో, వాళ్ళు అయింది ఇంకా రానీయలేదు. వాళ్ళు స్నానాధికాలు అన్నీ పూర్తి చేసుకొని అక్కడ ధ్యానంలో ఉండిపోతారంట దుర్వాస మహర్షి. సో, రావడం లేట్ అవుతుంది. సో, లేట్ అయ్యేలకి ఇక్కడ ఏంటంటే పలానా టైం కొద్ది టైం ఉంటుంది టైమ్ స్పాన్. సో, ఆ లోపుగా బ్రేక్ చేయాలి. సో, ఆ టైం అయిపోతుంది. సో, వీళ్ళకు ఒక టెన్స్డ్ స్టేట్‌లో వస్తారనమాట. సో, అప్పుడు వాళ్ళేం చేస్తారు, వాళ్ళకెప్పుడైనా రాజులకు డౌట్ వచ్చినప్పుడు ఏం చేస్తారు, వాళ్ళ రాజు సభలో ఉన్న బ్రాహ్మణులందరిని పిలిచి వాళ్ళతో వాళ్ళు సజెషన్ తీసుకుంటారు కదా! సో, అప్పుడు వాళ్ళందరిని పిలుస్తారు. పిలిచి ఇలా ఉంది పరిస్థితి అని చెప్పినప్పుడు, అప్పుడు వాళ్ళు సరే అన్నీ చూసి వేదాలన్నీ చూసి వాళ్ళు చెప్తారండి. ఈవెన్ అంబరీష్ మహారాజ్ కూడా చెప్తారు. వాటర్ తీసుకోవచ్చని. అంటే వాటర్ ఇన్ ది సెన్స్ తులసి నీళ్లు తీసుకోవచ్చని. అప్పుడు అందరూ చూసి చెప్తారు. ఓకే. ఫైన్. సో, తులసి దళం తీసుకుంటే ఏమి దోషం ఉండదని వాళ్ళు చెప్పడం జరుగుతుంది. సో, అందుకే వాళ్ళు తీసుకుంటారు. అది తీసుకున్న కూడా ఒక చుక్క అని చెప్తారు. 1 డ్రాప్ ఆఫ్ వాటర్‌ని వాళ్ళు తులసి దళాన్ని వాళ్ళు నోట్లో వేసుకుంటారు. సో, దట్ వాళ్ళు బ్రేక్ చేసినట్టనమాట. సో, ఇలా దుర్వాస మహర్షి ఇంకా వస్తారు. వాళ్ళ శిష్యులతో కొంచెం లేట్‌గా రావడం జరుగుతుంది. సో, వాళ్ళు వస్తే వాళ్ళకి తెలుస్తుంది. సో, ఇలా రాజు ఇలా స్వీకరించారు. సో, వాళ్ళకి చాలా కోపమొస్తుందనమాట. సో, కోపమొచ్చినప్పుడు వాళ్ళు చెప్తారనమాట. "నువ్వు ఇంత అపరాధం చేశావే. ఆ! నీకు గర్వమొచ్చింది. అంటే నువ్వు మహారాజువు కదా! సో, ఎంతో జ్ఞానం ఉంది నీకు అని గర్వించి నువ్వు ధర్మాన్ని సరిగ్గా ఆచరించలేదు. నన్ను ఇన్వైట్ చేసి నేను రాకముందే నువ్వు స్వీకరించావు. సో, ఇది మహా పాపం కిందకొస్తుందని వాళ్ళు చాలా కోపంతో దుర్వాస మహర్షి కోపానికి చిహ్నం కదా! వాళ్ళకి కోపమొస్తే పట్టలేరు. కదా! ఇది అందరికీ తెలిసే ఉంటుంది. సో, వాళ్ళేం చేస్తారు వాళ్ళ హెయిర్‌ని ఇలా తీసి కింద వేస్తే దాని నుంచి ఒక పెద్ద బ్రహ్మ రాక్షసుడు వస్తారండి. సో, వాళ్ళు అంబరీష్ మహారాజుకు వాళ్ళు ఇది చేయడానికి వెళ్తారు. సో, ఇది చాలా క్లియర్‌గా ఉంది. నేనిక్కడ చదువుతాను. సో, ఆ రాక్షసుడు అంబరీష్ మహారాజుని అంతం చేయడానికి వస్తారనమాట. కానీ అంబరీష్ మహారాజు ఏమీ భయపడరు. ఓకే. వాళ్ళు ఉన్న ప్లేస్‌లోనే ఉంటారనమాట. సో, వాళ్ళు కొంచెం కూడా పక్కకి జరగరు. కానీ అది మా మా సామాన్యులైతే అక్కడి నుంచి వెళ్ళిపోతారు. పరిగెడతాం కదా! సో, కానీ వాళ్ళు అలాగే ఉంటారక్కడ నిలబడి. ఏమాత్రం కూడా కదలరనమాట. అప్పుడు వాళ్ళ మీదకొస్తుంటే సుదర్శన చక్రం చూస్తూ ఊరుకుంటారా? కదా! ఊరికే ఉండరనమాట. హ్మ్. ఓకే. కానీ ఆ రాజు దానిని చూసి అంటే ఆ బ్రహ్మరాక్షసిని చూసి చలించక తన స్థానం నుండి కొంచెమైనను కదలలేదు. సో, నెక్స్ట్ చెప్తున్నారు. దావాగ్ని శీఘ్రమే క్రుద్ధ సర్పము దహించినట్లుగా భగవంతుని పూర్వాదేశముచే సుదర్శన చక్రము భక్తుని రక్షించుటకై వెంటనే కృత్యను దగ్ధమనర్చును. ఆ రాక్షసుడిని సుదర్శన చక్రం దగ్ధం చేసింది. తన యత్నము విఫలమగుటయు అంటే దుర్వాస మహర్షి యత్నం విఫలమైపోయింది కదా! సో, ఆ సుదర్శన చక్రము తనకు అభిముఖముగా వచ్చుటను కాంచిన దుర్వాసముని మిక్కిలి భీతిల్లిన వాడై అంటే ఆ సుదర్శన చక్రం మహర్షి వైపుగా వచ్చిందండి. సో, దుర్వాస మహర్షి చాలా భయపడ్డారు. ప్రాణ రక్షణార్థము అన్ని దిశలలో పరిగెడసాగారు. సో, భయపడి అన్ని వైపులా వాళ్ళు ప్రాణం కోసం అన్ని దిశల్లో పరిగెత్తారనమాట. ఓకే. సో, అది వెంబడిస్తుండగా దాదాపు సముద్రాలు, పర్వతాలు, గుట్టలు ఎక్కడెక్కడో దాపెట్టుకోవాలని ట్రై చేస్తారు. కానీ ఆ సుదర్శన చక్రం తేజస్సు వాళ్ళని వదలదనమాట. సో, ఇల్లప్పుడు భీత హృదయుడగు దుర్వాసుడు ఆశ్రయమును కోరి ఎల్లెడలా
పరుగు తీసినను ఆశ్రయంను పొందజాలక చివరకు బ్రహ్మదేవుని చేరి అతనితో బ్రహ్మలోకంకి వెళ్తారు. బ్రహ్ముని కలుస్తారనమాట. సో, అతనితో ఇలా బ్రహ్మదేవునితో ఇలా చెప్తారు. ప్రభు బ్రహ్మదేవ, దేవదేవుడు ప్రయోగించిన తేజోమయముకు సుదర్శన చక్రము నుండి నన్ను రక్షింపుము అని వాళ్ళను రిక్వెస్ట్ చేస్తారు. ఎవరు? దుర్వాస మహర్షి బ్రహ్మదేవునితో ఇలా రిక్వెస్ట్ చేస్తారనమాట. సో, అప్పుడు బ్రహ్మదేవుడు చెప్తారు. ద్విపరార్థము చివరన లీలలు ముగిసినంతటా తన భృకుటి కదలిక చేతనే ఎవరు? ఆ విష్ణు పరమాత్ముడు తన భృకుటి కదలిక చేతనే మా లోకములతో పాటు సమస్త విశ్వములను లయమునర్చుతారు. నేను కాని అంటే బ్రహ్మదేవుడు కాని, శివుడు, దక్షుడు, భృగువు మున్నగు వారము, భూతనాథులు, ప్రజాపాలకులు, సురేశ్వరుడు అందరును ఆ విష్ణువునకు శరణుజొచ్చిన వారమై లోకహితము కొరకు అతని ఆజ్ఞలను శిరసావహించుచున్నాము. సో, మేమందరూ ఆయనచే నియమింపబడ్డ వాళ్ళం. ఆయన ఆజ్ఞచే ఈ లోకహితం కొరకు అతని ఆజ్ఞలను మేము శిరసావహిస్తూ ఉంటాము అని చెప్తున్నారు. ఇంకా అంటున్నారు, సుదర్శన చక్ర తాపముచే మిగుల పీడితుడైన దుర్వాసుడు ఆ విధముగా బ్రహ్మచే తిరస్కృతుడై అంటే బ్రహ్మ నేనేమి హెల్ప్ చేయలేను అని చెప్తారు లార్డ్ బ్రహ్మ. సో, వాళ్ళు నెక్స్ట్ ఎక్కడికి వెళ్తారు? కైలాసవాసియగు శివుని ఆశ్రయింప యత్నించెను. సో, కైలాసానికి వెళ్తారు. సో, అక్కడ శివుడు చెప్తారు, "వత్సా గొప్పవారమనడి మిథ్యా భావనలో" అప్పుడు లార్డ్ శివ చెప్తున్నారు. "గొప్ప వారము అనడి ఓ మిథ్యా భావనలో ఈ విశ్వమందే పరిభ్రమించుచుండెడి వారమగు నేను" అంటే ఇవంతా మిథ్యా భావనలో ఉండి విశ్వంలోనే మేము పరిభ్రమిస్తూ ఉన్నాము. అలా ఎవరెవరున్నారు? నేను అంటే లార్డ్ శివ, బ్రహ్మ అంటే లార్డ్ బ్రహ్మ, ఇతర దేవతలు. దేవదేవునిపై ఎట్టి పరాక్రమను చూపజాలము. సో, ఆ దేవదేవుని మీద మేము ఎట్టి పరాక్రమను కూడా చూపలేము. ఎలయనగా అనంతమగు విశ్వములు వాని యందలి జీవులు ఆ దేవదేవుని నిర్దేశ మాత్రముననే ఉత్పన్నములవుతాయి. వినష్టములు కూడా అగుచుండును అని చెప్తున్నారు. ఇంకా అంటున్నారు, నేను అనగా శివుడు, సనత్ కుమారుడు, నారదుడు, మహనీయుడగు బ్రహ్మ, కపిలుడు, అపాంతరతముడు అంటే వ్యాస మహర్షి, దేవలుడు, యమరాజు, ఆసురి, మరీచి మున్నగు ఋషులు, ఇతర సిద్ధ పురుషులు, భూత భవిష్యత్ వర్తమానములు నెరిగిన వారమే అయినను అంటే మాకు భూత భవిష్య వర్తమానాలు తెలిసి ఉన్న భగవన్ మాయచే ఆవరింపబడిన వారమై, ఆ మాయ ఎంత విస్తారమైనదో మేము కూడా తెలుసుకోలేకున్నాము. సో, ఈ సుదర్శన చక్రము మాకును దుస్సహమే. అంటే నేను కూడా ఏమి చేయలేను. కనుక నీవు కేవలము విష్ణువునే ఆశ్రయింపుము. ఆ దేవదేవుని చెంతకే వెడలుము. దయామయుడగు అతడు నిశ్చయముగా నీకు శుభమును కలుగజేయును. సో, నేను కూడా ఏమి హెల్ప్ చేయలేను. సో, నీకు ఒక సజెషన్ ఇవ్వగలను. ఓ వత్స అన్నారు కదా! సో, నీకు నేను సజెషన్ ఇవ్వగలను. ఏంటంటే విష్ణుమూర్తినే నువ్వు శరణు వేడు అని చెప్తారు. ఎవరు? లార్డ్ శివ దుర్వాస మహర్షికి చెప్తారు. ఇంకా అంటున్నారు దయామయుడగు అతడు. అంటే ఆహ్, శ్రీకృష్ణ పరమాత్ముడు దయామయుడు. సో, నిశ్చయంగా నువ్వు ఆయన చెంతకు చేరితే ఆయన నీకు శుభంను కలుగజేస్తారు అని చెప్తున్నారు. ఇంకా అంటున్నారు ఆహ్, నెక్స్ట్ శివాశ్రయమును పొందుట యందును నిరాశకు లోనైన దుర్వాసముని పిమ్మట నారాయణుడు లక్ష్మీ సమేతుడై వసించినట్టు వైకుంఠమునకు పోయెను. సుదర్శన చక్ర తాపముచే సంతృప్తుడైన దుర్వాసముని నారాయణుని పాదపద్మముల చెంత మోకరిల్లి శరీరము కంపించుచుండగా అంటే వాళ్ళ బాడీ ఎలాగా భయంతో వణికిపోతూ ఉంది. ఎందుకంటే వెనకాల వెంబడిస్తా ఉంది. ఏమి? సుదర్శన చక్రం. సో, ఆ దేవదేవునితో ఓ అచ్యుత, అనంత, జగద్రక్షక, భక్త జనాభిష్ట ప్రభు, నేను మహా అపరాధిని. సో, ఇప్పుడు దుర్వాస మహర్షి వాళ్ళ ముందు శరణు వేడుతున్నారు. చెప్తున్నారు, నేను మహా అపరాధిని. దయచేసి నన్ను రక్షింపుము అని చెప్తారన్నమాట. ఇంకా అంటున్నారు, దేవా విధాత, నీ అనంత శక్తిని ఎరుగక నేను నీ ప్రియతమ భక్తుని ఎడ అపరాధమునర్చితిని. దయచేసి నన్ను ఈ ఘోర అపరాధం నుండి రక్షించుము. నీవు ఏదైనాను చేయగల సమర్థుడవు. ఏలైనగా ఒక వ్యక్తి నరకమునకు పోవలసి ఉండెను హృదయములో కేవలము నీ పవిత్ర నామమును ఉద్దీపితము చేయడం ద్వారా నీవు అతనిని ఉద్ధరించగలవు. క్లియర్ గా దుర్వాస ముని చెప్తున్నారనమాట. అంటే నరకానికి పోవాలి ఆ వ్యక్తి, కానీ చనిపోయే ముందు ఏమాత్రమైన భగవంతుని స్మరణ చేసినట్లయితే వాళ్ళని నువ్వు ఉద్ధరిస్తావు. అంటే ఈ జన్మ మృత్యు జరా వ్యాధి చక్ర సైకిల్ నుంచి వాళ్ళని నువ్వు విముక్తుల్ని చేస్తావు. నీవు అంత దయామయుడు అని చెప్తున్నారు. సో, భగవానుడు బ్రాహ్మణుడితో పలికినప్పుడు భగవంతుడు దుర్వాస మహర్షితో చెప్తున్నారు. ఏం చెప్తున్నారు? నేను అంటే భగవంతుడు పూర్తిగా నా భక్తులకు వశుడనై ఉన్నాను.
సో నేను పూర్తిగా నా విశుద్ధ భక్తులకు నేను వశుడనై ఉన్నాను. నిజమునకు నేను అస్వతంత్రుడను. నాకు స్వతంత్రం లేదు. ఎందుకని నేను వాళ్ళ వశంలో ఉన్నాను. సో నా భక్తులు పూర్తిగా భౌతిక వాంఛారహితులు కనుక, అంటే నా భక్తులు ఎలా ఉంటారు? భౌతిక వాంఛలకు వాళ్ళు అంటే వాళ్ళు భౌతికంగా ఏ వాంఛను కోరరనమాట. అలాంటి వాళ్ళు. కనుక నేను వారి హృదయంలో వసింతును. నా భక్తుని మాట ఎలా? అంటే నా భక్తులే కాదు. ఇంకా చెప్తున్నారు భగవంతుడు. సో నేను నా భక్తుల్లో వసిస్తానంటున్నారు. ఇంకా అంటున్నారు, నా భక్తులెందుకు? నా భక్తులు కూడా నాకు అత్యంత ప్రియమైన వాళ్ళు. హరే కృష్ణ. సో నా భక్తులే కదా! నా భక్తులు కూడా నాకు ప్రియమైన వాళ్ళు అని భగవంతుడు చెప్తున్నారు. ఇంకా అంటున్నారు, ఏ సాధు మహాత్ములకు నేనే గతి ఉన్నానో, అట్టి భక్తులు లేనిదే దివ్యానందమును కానీ, పరమేశ్వర్యమును కానీ నేను అనుభవింపగోరను అని భగవంతుడు చెప్తున్నారు. ఇంకా అంటున్నారు, ఆహ్, పతివ్రతయగు స్త్రీ సేవ ద్వారా మంచివాడగు భర్తను వశము చేసుకున్నట్లుగా సమదర్శులు హృదయమున నాయందే పూర్తిగా అనురక్తులైన వారు నాకు విశుద్ధ భక్తులు నన్ను వశము చేసుకొందురు. ఇంకా అంటున్నారు, నా ప్రేమ భక్తిలో నెలకొని సదా సంతుష్టులై ఉండడి నా భక్తులు తాము చేసెడి సేవకు 4 విధములైన, అంటే ప్యూర్ డివోటీస్‌కి ముక్తి అనేది ఆటోమేటిక్‌గా వస్తుంది. కానీ వాళ్ళు ముక్తిని కూడా కోరరనమాట. ఏం కోరుతారు? భగవంతుని సేవనే కోరుకుంటారు వాళ్ళు. ఆ ముక్తి కూడా వాళ్ళకు తునప్రాయం కిందనమాట. సో, భగవంతుని సేవనే వాళ్ళకు ముఖ్యం. సో, అదే వాళ్ళు కోరుకుంటారని ఇక్కడ భగవంతుడు చెప్తున్నారు. ఇంకా చెప్తున్నారు, విశుద్ధ భక్తుడు సదా నా హృదయమునందు ఉండును. నేను సదా విశుద్ధ భక్తుని హృదయమునందు ఉండును. నా భక్తులు నన్ను తప్ప వేరే ఏదినూ నెరుగరు. నేనును వారిని తప్ప మరెవ్వరిని ఎరుగను అని తగ్గిస్తూ భగవంతుడే చెప్తున్నారు. ఇంకా అంటున్నారు, ఓ బ్రాహ్మణ, అంటే దుర్వాస మహర్షిని సంబోధిస్తూ చెప్తున్నారు. నీ రక్షణమునకై ఇప్పుడు నేను కూడా నీకు ఉపాయం చెప్తాను. సో అంబరీషుని ఎడ అపరాధమునొచ్చి నీవు ఆత్మవైరత్వముగా వర్తించినావు. కనుక క్షణం ఆలస్యము చేయక వెంటనే అతని కడకు వెడలుము. నామమాత్రమగు శక్తిని భక్తునిపై ప్రయోగించినప్పుడు నిక్కముగా అది ప్రయోగించిన వాని పైననే ప్రభావమును చూపుము. కదా! ఇంకా అంటున్నారు, నామమాత్రం ఆ శక్తి ఏదైతే దుర్వాస మహర్షి శక్తి బ్రహ్మ రాక్షసి అనే ఒక శక్తి ప్రదర్శిస్తారు కదా! వాళ్ళ ముందుకు. సో, అది ఏమాత్రం కూడా ఉండదు. భక్తుని ఎదుట అది నామమాత్రం అని భగవంతుడు చెప్తున్నారు. వాళ్ళ మీద ఎలాంటి ప్రభావం చూపకపోగా ఎవరైతే దాన్ని ప్రయోగించుంటారో వాళ్ళ మీదే అది ఒక బ్యాడ్ ఎఫెక్ట్ లాగా వర్తిస్తుంది అని చెప్తున్నారు. సో, ఇంకా అంటున్నారు, సో, "నువ్వు వాళ్ళనే వెళ్లి శరణు వేడు" అని భగవంతుడు చెప్తున్నారనమాట. సో, అప్పుడు దుర్వాస మహర్షి వెళ్తారు అప్పుడు. వెళ్ళి మళ్ళీ వాళ్ళ వాళ్ళ కాళ్ళ మీద పడి, ఇక్కడ పిక్చర్‌లో చూసినట్టుగా వాళ్ళ కాళ్ళ మీద పడి శరణు వేడతారు. సో, అప్పుడు అంబరీష్ మహారాజు దుర్వాస మహర్షి కన్నా ఎక్కువ అంటే బాధ ఫీల్ అవుతారు. అంటే ఇంత పెద్ద మహామహర్షి నా కాళ్ళ మీద పడాక వాళ్ళకి అవమానంలాగా అనిపిస్తుంది. చాలా బాధపడతారు. సో, ఎంతో వ్యధను అనుభవిస్తారు. సో, ఇమ్మీడియేట్‌గా వాళ్ళు లేపి వాళ్ళకి రక్షణ ఒసుగుతారనమాట. అప్పుడు వాళ్ళు సుదర్శన చక్రాన్ని పొగుడుతారు. సో, ఇంకా ఆపు, చాలు, ఆగు అని చెప్పి వాళ్ళ కీర్తన చేస్తారు. సుదర్శన చక్రం వాళ్ళ గ్లోరీస్‌ని వాళ్ళు చెప్తారనమాట. ఇంకా చాలా ఉంది. భాగవతం ఎవరి దగ్గరైనా ఉంటే అంటే వాళ్ళు క్లియర్‌గా దీన్ని చూడొచ్చు స్టోరీని. సో, వాళ్ళు చాలా వాళ్ళ గ్లోరీస్‌ని చెప్పి ఇంకా అంటారు, "నేను నా జీవితంలో ఆహ్, పూర్తిగా భక్తి సేవలో మునిగి ఉన్నట్లయితే, ఓకే. నేను ధర్మాచరణగా నా జీవితాన్ని గడిపున్నట్లయితే, నీవు వీరిని ఏమి చేయకూడదని" చెప్తారు. సో, అప్పుడు సుదర్శన చక్రము ఆగిపోతుందనమాట. సో, అలా వాళ్ళు దుర్వాస మహర్షిని ప్రొటెక్ట్ చేస్తారు. అప్పుడు దుర్వాస మహర్షి లేచి వెళ్తారు. నీ నీ నిన్నేను తక్కువగా అంచనా వేశాను. ఓకే. భగవంతుడు భక్తులు. ఇప్పుడు నాకు ఒక విషయం తెలిసింది. ఓకే. భగవంతుని భక్తులు సామాన్యంగా కనిపించినా కూడా వాళ్ళెంతో పవర్‌ఫుల్ అని చెప్తారనమాట. సో, ఇప్పుడు మనము నెక్స్ట్ శ్లోక చూస్తాము. యోగయుక్త విశుద్ధాత్మ విజితాత్మ జితేంద్రియ సర్వభూతాత్మ భూతాత్మ కుర్వన్నపి న లిప్యతే. భక్తితో పనిచేయువాడు విశుద్ధాత్ముడు మనోజయం ఇంద్రియ నిగ్రహం కలిగి సమస్త జీవులలో ఉండే ఆత్మ తన ఆత్మ ఒకటే అని తెలుసుకున్నవాడు కర్మలు చేసినా ఎలాంటి దోషము అంటదు. సో, ఎలా
భక్తితో పనిచేయబడే భక్తి సేవలో పనిచేస్తూ విశుద్ధ ఆత్మ అంటే మన ఆత్మను ప్యూరిఫై చేసుకో ఉంటాం. ఎందుకు అంటే మనం తెలుసు మనమంటే ఎవరో భగవంతుడితో మనకు గల సంబంధం ఏంటో మనం తెలుసుకుంటున్నాం. సో, అలా మనల్ని మనం ప్యూరిఫై చేసుకున్న స్టేజ్‌లో భక్తిలో ముందుకు వెళ్తూ ఇంద్రియాలను నిగ్రహం చేస్తూ సమస్త ప్రాణంలో ఉండేది ఆ భగవంతుని అంశే ఆత్మ అందరిలోనూ ఉన్నారని గ్రహిస్తూ మనం పనులు చేసినట్లయితే మనకి కర్మ బంధనాలనేవి ఏలాంటివి అంటుకోవని భగవంతుడు చెప్తారు. ఎలా అవి? ఎలా అయితే మనకి ఇంకా ఇక్కడ చెప్తున్నారు. బ్రహ్మణ్యాధాయ కర్మాణి సంగం త్యక్త్వా కరోతి యః లిప్యతేన స పాపేన పద్మపత్రమివాంభస. ఫలితాలను భగవంతునికి అప్పగించి, ఆసక్తులు లేకుండా తన కర్తవ్యాన్ని నిర్వర్తించేవాడు తామరాకు నీటితో తడవనట్లుగా పాపచరుల ద్వారా ప్రభావితం కాడు. అంటే కర్మబంధనాలకు చిక్కుకోరని. ఎలా అయితే మనం తామరాకు మీద నీళ్లు పడినా అది తడవదు గదా! సో, మనం కూడా ఇక్కడ భౌతికంగా ఉంటూ మన కర్మలు చేస్తూ ఉన్నా ఆ బంధనాలు మనం ఏమాత్రం అంటవనమాట. ఎలాగైతే ఆ వాటర్ తడపదో ఆకును, సో మనకు కూడా ఈ పాపచరల వల్ల మనల్ని అవి అంటవు బేసికల్‌గా. సో దాని వల్ల మనము ప్రభావితం అయ్యేది ఉండదు అని ఇక్కడ చెప్తూ ఉన్నారనమాట. సో, ఇక్కడ శుద్ధ భక్తులు అంటే మనకు శ్రీల ప్రభుపాద్ వాళ్ళ కీర్తన ఎలా చేస్తారని కొన్ని స్లైడ్స్ పెట్టారిక్కడ. సో, ఇలా భక్తుల అసోసియేషన్‌లో మన కీర్తనలో పాల్గొనాలి. ఆహ్, సత్సంగాలు ఇంట్లో చేయాలి. సత్సంగాలంటే ఇంటికి పిలిచి 10 మందిని ఒక అందరితో కలిసి హరినామ సంకీర్తన చేయాలన్నమాట. ఇది ఎవ్రీ వీక్ కూడా వాళ్ళ వాళ్ళ స్తోమత బట్టిను మన ఇంట్లో కూడా చేసుకోవచ్చు. కేవలం మన ఇంట్లో ఫ్యామిలీ మెంబర్స్ ఎవ్రీడే చేసుకున్నా, అప్పుడప్పుడు మన నైబర్స్‌ని కానీ అందరిని ఇన్వైట్ చేసి మనం ఇంట్లో హరినామ సంకీర్తన కూడా పెట్టుకోవచ్చు. సర్వకర్మాణి మనసా సన్యస్తాస్తే సుఖం వశి నవద్వారే పురే దేహి నైవ కుర్వన్న కారయన్. దేహదారి తన స్వభావాన్ని నియంత్రించి అన్ని కర్మలను మానసికంగా త్యజించినప్పుడు కర్మ చేయకుండా కర్మ చేయడానికి కారణం కాకుండా 9 ద్వారాలు అనగా ఈ భౌతిక శరీరం ఉన్న నగరంలో సంతోషి సంతోషంగా నివసిస్తాడు. ఎప్పుడు భగవంతుని పూర్తిగా అర్థం చేసుకొని మన ఇంద్రియాలు లోపలి వైపు మళ్లించినప్పుడు వాళ్ళకు కర్మ చేయాల్సిన అవసరం కూడా ఉండదు కదా! వాళ్ళు పూర్ణ ఆనందంతో భగవంతునితో పాటు వాళ్ళు భగవంతుని ధ్యానంలో పూర్ణ ఆనందంతో ఉంటారనమాట. వాళ్ళకి ఎలాంటి కర్మ చేయాల్సిన అవసరం ఉండదు. సో, అప్పుడు వాళ్ళు ఈ దేహంలోనే సంతోషంగా వసిస్తారు. ఈ నవద్వారాలు అని చెప్తారు. అంటే ఆహ్, మనకి 2 చెవులు, 2 కళ్ళు అండ్ 2 నాస్ట్రిల్స్. ఒక నోరు అండ్ జననాంగాలని చెప్తాం. అంటే జెనైటల్స్. సో, ఇవి మొత్తంగా కలిపితే 9 ద్వారాలు ఉండే ఈ శరీరం అని చెప్తారన్నమాట. సో, ఈ శరీరంలో లోపల వాళ్ళు చాలా సంతోషంగా ఉంటారని చెప్తున్నారు. ఇంకా అంటున్నారు విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని శునిచైవ స్వపాకే చ పండిత సమదర్శినః. వినమ్రులైన యోగులు నిజమైన జ్ఞాన బలంతో విద్యా వినయాలు కలిగిన బ్రాహ్మణుడిని, గోవును, ఏనుగును, కుక్కను, చండాలుని సమదృష్టితో చూస్తారు. అంటే అందరిలో ఉన్నది పరమాత్ముడిలే అందరిలో వసిస్తున్నారని ఎవరైతే జ్ఞానం సంపాదించి ఉంటారో వాళ్ళందరినీ సమానంగా చూస్తారు. బ్రాహ్మణుడు అవ్వచ్చు, గోవు అవ్వచ్చు, ఇతర ఏ జీవరాశి అవ్వచ్చు, ఆఖరికి చండాలుడైనా కూడా వాళ్ళు అందరిని సమానంగా చూడడం జరుగుతుంది. చండాలుడంటే చెప్తారు బేసికల్‌గా ఒక కుక్క మాంసం కూడా తింటుంటారన్నమాట. వాళ్ళని చండాలుడు అని చెప్తూ ఉంటారు. సో, అందరిని కూడా వాళ్ళు సమంగానే చూస్తారు. వీళ్ళు ఎక్కువ, వీళ్ళు తక్కువ అనే భేదభావం ఉండదన్నమాట. అందుకే పండిత సమదర్శినః. దిస్ ఈస్ ద పరమాత్మ ప్రెజెంట్ ఇన్ ఈచ్ అండ్ ఎవ్రీ ఈ బడీ. అని చెప్తారు. దీనికొక చిన్నగా ఇది గూడా చెప్తారు. అంటే ఒకసారి ఒక డివోటీ ఉన్నారు. సో, వాళ్ళు భగవంతుడిని ప్రే చేస్తుంటారు. సో, వాళ్ళకొకసారి కల్లో భగవంతుడు కనిపించి చెప్తారంట, సో, ఒక ఉపద్రవం రాబోతుంది. నేను నిన్ను రక్షిస్తాను అని అంటారు. సో, నెక్స్ట్ ఏమవుతుంది ఆ ఊరిలో ఒక ప్రళయం వస్తుంది. అంటే ఒక ఫ్లడ్ లాగా వస్తుంది వాటర్. సో, అందరూ పారిపోతూ ఉంటారు. కానీ ఇతను మాత్రం భగవంతుడు నన్ను రక్షిస్తారు. వాళ్ళకంత నమ్మకం. భగవంతుడు రక్షిస్తారు అని అనుకుంటూ ఉంటారు. సో, అప్పుడు ఏమంటారు వాళ్ళు, అప్పుడు ఫ్లడ్స్ ఒస్తాయి. సో, ఊర్లో వాళ్ళు వెళ్ళిపోయేటప్పుడు ఇతన్ని పిలుస్తారంట. సో, మీరు వస్తారా మాతో పాటు అని. సో, అప్పుడు వాళ్ళంటారు, మీరు వెళ్ళండి నేను వస్తాను అని అంటారు. ఎందుకంటే వాళ్ళు భగవంతుని కోసం ఎదురు చూస్తున్నారు. భగవంతుడు నన్ను కాపాడుతన్నారు కదా! భగవంతుడొచ్చి నన్ను కాపాడతారని వెయిట్ చేస్తూ ఉన్నారు. సో, వాళ్ళు వెళ్ళిపోతారు. ఇంకా వాటర్ ఎక్కువగా వస్తుంది. వాళ్ళ నడుము వరకు వాటర్ వస్తుందంట. సో, అప్పుడు వాళ్ళేం చేస్తారు, ఒక బోట్స్ లాగా చిన్నగా తీసుకొనొచ్చి అందరూ హెల్ప్ చేస్తూ ఉంటారు వాళ్ళని. ఆ విలేజ్ నుంచి బయటకి తీసుకెళ్తూ ఉంటారు. సో, వాళ్ళు అడుగుతారు వీళ్ళని,
సో, అప్పుడు వాళ్ళంటారు, "లేదు, లేదు వెళ్ళండి. నన్ను భగవంతుడు కాపాడుతా అన్నారు. భగవంతుడొస్తారు. మీరు వెళ్ళండి" అని అంటారు. సో, అలా అయింది. ఇప్పుడు పీకల వరకు వాటరొచ్చేసింది. ఆల్‌మోస్ట్ మునిగిపోయింది. ఇంకెవరూ లేరక్కడ. సో, ఇతను కూడా ఆల్‌మోస్ట్ మునిగిపోయే స్టేజ్‌లో ఉన్నారు. అప్పుడు ఒక హెలికాప్టర్‌లో వస్తారనమాట. ఎవరైనా సెర్చ్ చేయడానికి. ఇంకెవరైనా మిగిలి ఉన్నారా వాళ్ళని కాపాడదామని. సో, అప్పుడు వాళ్ళకి ఇతను కనపడతారు. సో, కేక వేసి పిలుస్తారు. ఆ లాడర్ అనేది కిందకి వదులుతారు ఇతని దగ్గరికి. సో, అప్పుడు ఆ స్టేజ్‌లో కూడా అతనికి చాలా నమ్మకం. సో, అంటారు లేదు, లేదు భగవంతుడొచ్చి కాపాడతారు. సో, ఎంత పిలిచినా రారనమాట. సో, వాళ్ళ హెలికాప్టర్ వెళ్ళిపోతుంది. చివరగా వాళ్ళు వాటర్‌లో మునిగిపోయి భగవంతుడిని తలుసుకునే వాళ్ళు వాళ్ళ దేహాన్ని వదిలేస్తారు. సో, వాళ్ళు వైకుంఠానికి వెళ్తారు. సో, అక్కడ వెళ్లి వాళ్ళు భగవంతుడిని చూస్తారు. ఎంతో సంతోషిస్తారనమాట. సో, అప్పుడు అడుగుతారు, "నన్ను కాపాడుతా అన్నావు, కాపాడలేదే" అని అడిగినప్పుడు భగవంతుడు చెప్తారంట, "సో, నేనొచ్చాను కదా! నేను అన్ని విధాలా వచ్చాను నిన్ను కాపాడడానికి. కానీ నువ్వు నన్ను ఐడెంటిఫై చేయలేదు. సో, నేనేం చేయాలి?" సో, అందుకే భగవంతుడిలో అందరిలోనూ భగవంతుడు వసిస్తున్నారని మనము అర్థం చేసుకోవాలి. "ఏ హి సంస్పర్శజా భోగా దుఃఖయోనయ ఏవ తే ఆద్యంతవంతః కౌంతేయ నతేషు రమతే బుధః." బుద్ధిమంతుడైన వ్యక్తి భౌతిక ఇంద్రియాలతో సంబంధం కలిగే దుఃఖ కారణాలలో పాల్గొనడు. సో, బుద్ధిమంతుడైన వ్యక్తి ఈ ఎంజాయ్‌మెంట్స్‌లో, ఈ సెన్సెస్ గ్రాటిఫికేషన్‌లో వాళ్ళు ఎప్పుడూ వాళ్ళని ఇన్వాల్వ్ చేసుకోరు. ఓ కుంతి కుమారుడా! అలాంటి ఆనందాలకు ఆది మరియు అంతం ఉంది. సో, దీనికి తెలిసి ఇది టెంపరరీ వస్తాయి, పోతాయి. ఓకే. అని చెప్తా. ఆది మరియు అంతం ఉంది. కాబట్టి వివేకవంతుడు అంటే జ్ఞానవంతుడు వాటిలో ఆనందం పొందడు. సో, వాళ్ళు దాంట్లో హ్యాపీగా ఉండరనమాట. వాళ్ళకి తెలుసు పూర్ణానందం, మహదానందం దేనిలో ఉంటుందో వాళ్ళకు అనుభూతం అయ్యి ఉంటుంది. సో, ఎప్పుడు వాళ్ళు దాంట్లోనే ముందుకు నడుస్తారు. సో, ఇక్కడ ఏంటంటే ఒక ఇంద్రియ వస్తువు దుఃఖ హేతువని చెప్తున్నారు. అంటే ఒక ఇప్పుడు ఫస్ట్ చూస్తే ఇక్కడ పురుగులుంటాయి. కొన్ని పురుగులు చెప్తారు అవి లైట్‌కి అట్రాక్ట్ అవుతాయన్నమాట. సో, ఫైర్‌కి లైట్ అంటే అసలు ఫైర్‌కి. సో, అవి అక్కడ వెళ్ళాయనుకోండి అవి చనిపోతాయి. కానీ దాళ్ళకి తెలీదు. సో, వెళ్ళిపోతాయి. అట్రాక్ట్ అయిపోయింది. సో, ఏదో వెలుగు కనిపిస్తుంది. అట్రాక్ట్ అక్కడికి వెళ్లి చనిపోతాయి. సో, ఇక్కడ చూస్తే జింక. సో, వేటగాళ్ళు వాళ్ళు జింకని పట్టాలంటే ఒకలాంటి ఏదో ఇంతకుముందు కాలంలో అంటే ఒకలాంటి మ్యూజిక్‌ని ప్లే చేసేవారు. సో, ఆ మ్యూజిక్ జింకకు చాలా ఇష్టం. ఆ చెవులు అంటే వినికిడి శక్తి ఎక్కువగా ఉంటుంది కదా జింకకు. సో, ఆ మ్యూజిక్‌కి అది అట్రాక్ట్ అయ్యి నిలబడి వింటూ ఉంటుందన్నమాట వెనక్కి తిరిగి. సో, అప్పుడు దాన్ని వాళ్ళు గురి పెట్టి దాన్ని చంపేస్తూ ఉంటారు. అది చెప్తున్నారు. అండ్ ఇక్కడ థర్డ్ చూస్తే ఏనుగు. సో, ఒక మగ ఏనుగుని వాళ్ళు దొరకదు కదా! ఏనుగు ఎంతో బలవంతమైనది. సో, దాన్ని వాళ్ళు ఒక ఆడ ఏనుగుని ట్రైన్ చేసి పంపిస్తారనమాట. పంపించి దాన్ని అట్రాక్ట్ చేసేలాగా. సో, అప్పుడు మగ ఏనుగు దాని వెనకాల వచ్చినప్పుడు ఒక గుంతలాగా చేసి దాన్ని కవర్ చేస్తారు. సో, ఆడ ఏనుగు ట్రైన్ చేసింటారు. అది స్కిప్ అవుతుంది. బట్ మగ ఏనుగు తెలియక దాంట్లో వచ్చి పడిపోతుంది. అప్పుడు దాన్ని తీసి వాళ్ళు బంధిస్తూ ఉంటారు. సో, ఇంక ఇక్కడొచ్చి నెక్స్ట్ ఫ్లవర్ బీ చూపిస్తున్నారు. అంటే ఒక పురుగు ఆ సువాసనకి అట్రాక్ట్ అది వెళ్తుంది. సో, అప్పుడు కొన్ని పూలు అలా ముడుచుకున్నప్పుడే దాంట్లో ఇరుక్కొని చనిపోతుందనమాట. సో, బయటికి రాలేదు. సో, ఇక్కడ చూస్తే ఫిష్ చూపిస్తున్నారు. అంటే ఫిష్‌కి నీళ్ళలో ఎంతో ఫుడ్ దొరుకుతుంది. కానీ బయట నుంచి ఏదైనా ఫుడ్ ఎసామనుకోండి, వెంటనే అది పైకి ఎగిరి ఎగిరి తీసుకుంటుంది కదా! సో, ఎంత దొరికినా సంతృప్తి ఉండదు. ఇంకా పైకెళ్ళి దాన్ని తీసుకుంటూ ఉంటుంది. సో, ఇలా మనకి డిఫరెంట్ డిఫరెంట్ ఇంద్రియాల వల్ల మనం డిఫరెంట్ డిఫరెంట్ అట్రాక్షన్స్‌కి లోనవుతూ ఉంటామనమాట. సో, అలాంటి వల్ల ఏంటంటే అవన్నీ దుఃఖ హేతువులే. సో, చివరగా దానివల్ల మనకు దుఃఖమే లభిస్తుంది కానీ, ఇంకేం ప్రయోజనం ఉండదు అని ఇక్కడ చూపిస్తుంది. ఇంకా ఇక్కడ చూస్తాం భోక్తారాం యజ్ఞ తపసాం సర్వలోకమేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతిమృచ్చతి. నన్ను సమస్త యజ్ఞాలకు, తపస్సులకు భోక్తనని, సమస్త లోకముల దేవతలకు అధిపతినని, సర్వ ప్రాణులకు శ్రేయోభిలాషులని తెలుసుకున్న పిదప నా భక్తుడు శాంతిని పొందుతారు. సో, మన ఈ ప్రపంచంలో చూస్తున్నాం. ఈ వరల్డ్‌లో ఎవరికీ శాంతి అనేది లేదు కదా! శాంతి ఎంత డబ్బున్న వాళ్ళైనా, డబ్బు లేని వాళ్ళైనా కూడా ఎవరికీ శాంతి లేదు. ఎందుకు లేదు శాంతి? రీజన్ ఏంటంటే, మనందరం ఇంద్రియ భోగాభిలాషలో తేలుతూ ఉన్నామనమాట. అంటే, ఈ భౌతిక విషయ వాంఛల వైపుకి అందరూ మళ్ళి ఉన్నామనమాట. సో, మనకు తెలీదు మనం ఎవరు, భగవంతుడంటే ఎవరు, మనకు భగవంతుడికి ఏంటి సంబంధం, సో, అనేటివి మనకెవరికీ అర్థం అవ్వట్లేదు. అవగతం అవ్వట్లేదు. సో, అది అర్థం చేసుకున్నప్పుడు, సో, భగవంతునిలో మనం లీనమైనప్పుడు, ధ్యానంలో మనము మగ్నమై ఉన్నప్పుడు, ఆ శాంతిని మనం ఒక్కసారి ఎవరైతే ఆ శాంతిని అనుభూతమునర్చింటారో, వాళ్ళింక అక్కడి నుంచి పక్కకు రారు. సో, దానికి మించింది ఏది లేదని స్వయంగా వాడు సెల్ఫ్‌గా వాళ్ళు రియలైజ్ అవుతారు. సో, వాళ్ళు ఆ మార్గం నుంచి ఇంక పక్కకు త్రప్పుకోరు.
సో, అందుకే అలా మనం అలాంటి ఒక ఫీలింగ్ మనము తెచ్చుకోవాలంటే మనకొక భక్తుల అసోసియేషన్ ఉండాలి. చెప్తారు సాధు సంగ లవమాత్ర సాధు సంగ. అంటే లవమాత్రం అంటే ఒక ఏం చెప్తా అంటే ఒక సెకండ్‌లో 1/11th పార్ట్ అంత కొద్దిపాటి మనకు ప్యూర్ డివోటీస్ సంఘం దొరికితే కూడా మన జీవితం సాఫల్యం వైపుగా నడుస్తుంది. అంటే భక్తి వైపుగా మనం అడుగులు వేస్తాం. అంత పవర్ ఉంటుంది. ప్యూర్ డివోటీస్ ఒక అసోసియేషన్‌లో అంత పవర్ ఉంటుందన్నమాట. సో, అందుకే చెప్తారు భక్తుల అసోసియేషన్‌లో ఉండాలి. సో, భక్తుల అసోసియేషన్‌లో భగవంతుడి గురించి లీలలు, కీర్తన చేస్తూ ఉంటే మనము భక్తి మార్గంలో ముందుకు నడుస్తామని చెప్తూ ఉంటారు. హరే కృష్ణ అందరి భక్తులకు ఇంకా ఇక్కడ చూస్తే హ్మ్. నిజమైన నియంత్రికుడు అంటే అన్నిటిని నియంత్రించేవాడు భగవంతుడు చూపిస్తున్నారు. సుహృదం సర్వభూతానాం అంటే అందరికీ నిజమైన స్నేహితుడు ఆ పరమాత్ముడే. మనకు పీస్ ఫార్ములా శాంతి దొరకాలంటే ఇవి మనం ఖచ్చితంగా బాగా ఫిక్స్ చేసుకోవాలి. ఏమని కృష్ణ యాస్ ఎ సుప్రీం ఎంజాయర్ అంటే భోక్త భగవంతుడే. పరమ భోక్త శ్రీకృష్ణ పరమాత్మ. అండ్ కృష్ణ ఈస్ ఎ సుప్రీం కంట్రోలర్. భగవంతుడే సుప్రీం కంట్రోలర్. అండ్ కృష్ణ ఈస్ అవర్ ఓన్లీ వెల్ విషింగ్ ఫ్రెండ్. సో, మనకు మిత్రుడు ఆ భగవంతుడే. సో, ఈ 3 మనం బాగా అర్థం చేసుకుంటే మనము పీస్ అంటే శాంతిని పొందుతామని చెప్తారు. హరే కృష్ణ, హరే కృష్ణ, కృష్ణ కృష్ణ హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ అందరి భక్తులకు. సో, ఈరోజు క్లాస్ అయింది. సో, ఎవరికైనా ఏమైనా డౌట్స్ ఉంటే మనము చూస్తాం. హరే కృష్ణ.